މިހާރު ކަލޭ އެނގިއްޖެއްނު މިއަވަށު މީހުންނާ ހިތާވީމަ ވާނެ ގޮތް. ދެން ކަލޭ މިއަވަށު މީހަކާ ހިތާވާން ހިތަށްވެސް ނާރުވާތި. ތިވަރުން އޭނަ ފުދޭނެ. ތިޔަ ގުޅުއްވި ނަންބަރުން މިވަގުތު ޖަވާބެއް ނުދޭ. ސަރ، މާރާމާރީ ސީން ރަނގަޅަށް ރެޑީ. ޔެސް، ސަރ. ދެން މަނިކު ދޭބަލަ، ޖަލީލް ސަރ އިންފޯމް ކޮށްލަން. ފޯނު ނަންބަރު. ޔެސް، ސަރ. ކިހިނެއް ވީ؟ މާރާމާރީ ރިޕޯޓާ ސަރ، ވަރަށް ސީރިއަސް. ދެން ކީއްވެ ކަލޭ މިތާ ތި އޮންނަނީ؟ ދޭ. މަ މިދަނީ އިރުކޮޅަކުން. ޔެސް ސަރ. ކަލޭގެ އެމީހުންނާ ދެކޮޅަށް އެއްބަސް ދެވޭނެ. އާއެކޭ ނުވަތަ ނޫނެކޭ ބޭނުމީ. ކަލޭ އެމީހުންނާ ދެކޮޅަށް ހެކިބަސް ދޭން ކެރޭނެތަ؟ ކަލޭ ކެރޭނެތަ އެމީހުންނާ ދެކޮޅަށް ހެކިބަސް ދޭން؟ އާ. ކަލޭ އަބަދުވެސް އައިނު އަޅަންތަ؟ އާ. މީގަ ބުނާ ގޮތުން ވެއްޖިއްޔާ، އެ ހުރިހާ ކަމެއް ހިނގާދިޔައިރު ކަލޭ އެތަން ބަލަން ހުރީ. އޭރު ކަލޭ ލޮލުގަ ތި އައިނު އިންތަ؟ ނޯ. އޭރު ކޮބާ އާން؟ ނެތް. އަހަރެން ގަސްތަކު ތެރެއަށް ވަންތަނާ އާނު ވެއްޓުނީ. ހާސްވެފަ ހުރި ވަރުން އާނެއް ނުފެނުނު. މިމީހުން އައިތަނުން މައްޗަށް އެރިގެން އާނު ފެނުނު. އެހެންދޯ؟ ދައްކަދޭ. މީގަ އެއްޗެއް ކިޔާލަބަ. އަޅުގަނޑަށް ލިޔެފަ ހުންނަ އެއްޗެއް ކިޔަން ވަރަށް އުނދަގޫވާނެ އާނު ނެތިއްޔާ. އާނު އަޅާން ވާނެ. އަހަރެންނަކީ އަނދިރި މީހެއް. އެހެންވީމަ އަހަރުން ކިހިނެއް ކަލޭގެ ހެކިބަސް ގަބޫލު ކުރާނެ؟ އަޅުގަނޑު ލޮލުގަ އާނު ނެތަސް ތަންދޮރު ނޭނގޭހާ އަނދިރިއެއް ނޫން އަޅުގަނޑު. އެހެންވީމަ އަހަރެން ކަލޭ މާދަމާ މިތަނަށް ގެންނާނަން. އަދި އެމީހުން ވެސް ގެންނާނަން. ކަލެއަށް ކެރޭނެތަ އެއީ ކޮންބައެއްކަން ޔަގީންކަމާއެކު ބުނެވޭނެތަ؟ ސަރ، އޭނަ ވަނީ ނަން ހާމަނުކުރުމަށް އެދިފަ. އެ؟ އެހެންވިއްޔާ މިކުރަނީ މަސައްކަތޯ؟ މިހެދޭ ވަގުތޯ؟ ބޭކާރެއްނު މިވީ. ސާބިތު ހެއްކެއް ނެތި އަހަރެން ކިހިނެއް މި މައްސަލަ ބަލާނީ؟ މީހުން ކުރިމައްޗަށް ހާމަވާން ބޭނުންވާ މި ބަހާ ބަޔަކު މީހުން އަހަރެން ކިހިނެއް އެމީހުން މައްޗަށް ކުށް ސާބިތު ކުރާނީ؟ ކަލޭ ތިބުނީ ކައެ ދުށީމޭ. އެކަމަކު އެމީހުން މަތި ބުނާކަށް ބޭނުމެއް ނޫން. އަޅުގަނޑު ހެކިބަސް ދޭނަން. އެންމެ ރަނގަޅު ދިޔަސް. ޝާޑު. ސަރ. މިހާރު އެ އަނިޔާވި ސޮރު މާލެ ފޮނުވަންތަ ކިހިނެއް އޮތީ؟ މަރުކަޒު ލޯންޗް ހަލާކުވެފަ އޮތީމަ އެހެން ބަޔަކަށް ގުޅައެއް ނޫޅުނު. މިހާރު ރިފްޝާން އެބައުޅޭ ކަންތައް ހަމަޖެއްސުމުގަ. މާލެ ލޯންޗެއް ގެނެސްގެން އޭނަ މާލެ ގެންގޮސް. ވަރަށް ސީރިއަސް. އައި ދާއި ދެންމެކު ލިބުނު ހަބަރެއް އޮބެ. ނާބެއާ ނާބެ ގޭންގު މާދަމާ ޕޮލިސް ސްޓޭޝަނަށް ހާޒިރު ކުރޭ. ތުހުމަތަކަށް. އެ ވައްދާ ދޮރުން 5 މިނެޓް ނުވަނީސް އެމީހުން ނުކުމެގެން ދާނެ. މިފަހަރަކު އެހެންނެއް ނުވާނެ. އެމީހުންނާ ދެކޮޅަށް ހެކިބަސް ދޭނެ ގޮލަޔަކު އެބަހުރި. އެއީ އެ މަންޒަރު ވަރަށް ކާރިން ދުށް މީހެއް. ހެކިބަސް ދެނީ؟ އާ. ތި ދިޔައީ. އެމީހާގެ ދުވަސްވެސް ތި ދިޔައީ. މިރަށު ފަސްގަނޑެއްގަ ނެތް އެއާތުންނާ ދެކޮޅަށް ހެކިބަސް ދެވޭނެ އެކަކުވެސް. މިރަށުގެ ޕޮލިސް ސްޓޭޝަން އެރަށުގަ ހުރިހާ ހިނދަކު އެއާތުންނަކަށް އެއް ކަމެއް ވެސް ނުކުރެވޭނެ. މިރަށުގެ ވެރިން އެއާތުންނާ ގުޅުން އޮތްހާ ދުވަހު އެއާތުން އުޅޭނެ ބާރުގަ. ނިކަން ވިސްނާބެ. މިރަށުގެ ފިރިހެން ކުއްޖަކަށް އެރަށުގެ އަންހެން ކުއްޖަކަށް ހިތާވިތި އަރުވާލިވަރު ފެނެއެއްނު؟ ފެނެއެއްނު ކަލޭމެންނަށް؟ މިފަހަރު ހަމަ ވާނީ އެހެން. އެ ވަން ދޮރު ހެވިލާފަ ނުކުމެގެން ދާނެ. ކާކު ހެކިބަސް ދެނީ؟ ނޭނގެ. ސިއްރުކޮށްފަ އޮތީ. ތުންތުންމަތީ އިވޭ ވާހަކަތަކުން ހީވަނީ މިއަވަށު ގޮލައެއް. ނައުފަލް މިތަނަށް މި ގެނައީ. ނާބެ. މީހުން ކިޔާ އުޅެނީ ނާބެ. އަސްލު ނަމަކީ ނައުފަލެއް ނޫން. މީހުން ކިޔާ ގޮތަކަށް މަށެއް ނުކިޔާނަން. ނައުފަލް މިތަނަށް މި ގެނެވުނީ. ނާބެ. ނައުފަލް މިތަނަށް މި ގެނެވުނީ. ނާބެ ކިޔާ. ނައުފަލް މިތަނަށް މި ގެނެވުނީ. ނާބެ ކިޔާށޭ. އޭ ބުނަން. މީ ކަލޭ ގެއެއް ނޫން. ނޫނީ ކަލޭ އައްޑާއެއް ނޫން. ކަލޭ ޖެހޭނެ މިތަނުން މަ ކުރާ ސުވާލަށް ސާފު ސީދާ ޖަވާބު ދޭން. ނޫނިއްޔާ. ކީއް ކުރެވޭނީ؟ ކީއް ކުރެވޭނީ؟ ކޮން ގޮތެއް ހެދޭނީ؟ ތިކަހަލަ މީހުންނާ ސުވާލު ކުރާނެ އެހެން ގޮތެއް ވެސް މަށަށް އެނގޭ. ތިބުނާ ގަނޑެއް ހުރި ޕޮލިހަކު މި ޕޮލިސް ސްޓޭޝަނަކަށް ނާދޭ. ކަލޭސް ތީ މިރަށު އެތަކަށް ވާތީ އަހަރެން ކަލެއަށް ރެސްޕެކްޓް ކުރަން. އެހެން ނޫނަސް ޕޮލިހުންނަކީ އަހަރެމެން ކަހަލަ ރައްޔިތުންނަށް އެހީތެރިކަން ފޯރުކޮށްދޭ ބައެއް. ސުވާލެއް ކުރިޔަށް. ކަލޭ މިތަނަށް މި ގެނެވުނީ ރޭގަ ހިނގި މާރާމާރީއަކަށް ތުހުމަތު ކުރެވިގެން. އެހެންނު؟ އަހަންނަށް ބުނެވޭނެ ތިކަމާ ހަމަ ނޯއޭ. ތިބުނި ގަޑިއެއްގަ އަހަންނާ އަހަރެންގެ ރައްޓެހިން ތާ ބޭރުގަ މިތިބި ރައްޓެހިންނާ ތިބޭނީ ސަންޑޭ ކެފޭ ކޮފީއެއް ބޯން. ސަންޑޭ ކަމަށް ހެކިވާނެ. ސަންޑޭ ގެނެސް ސުވާލު ކުރަންވީނު. 7705595 މި ނަންބަރަށް ގުޅާބަލަ. ގުޅާބަލަ. 7705595. އައްސަލާމު ޢަލައިކުމް. ސަންޑޭ. މި ޕޮލިސް ސްޓޭޝަނުން ޝާމިން އިނގޭތަ؟ ކުޑަ މައުލޫމާތު ސާފުކޮށްލަން. ރޭގަ ނައުފަލްއާ އެއްކޮށް އެއްވެސް ބަޔަކު ތިތާ ކޮފީ ބޯން ތިބިތަ؟ އާ، ޝުކުރިއްޔާ. އެންމެ ރަނގަޅު ދުވަސް. ބޭރުގަ ދެން ވެސް ދޫކޮށްލާ. ޔެސް ސަރ. ތެންކް ޔޫ ސަރ. ހޯދާ މާ ރަނގަޅު ދަނޑެއް ދޭ. ކީއް ކުރާނެ؟ ތިކަމުގަ ބޮޑުބެއަށް ކޮށްދެވޭނެ އެއްވެސް ކަމެއް ނެތް. ބޮޑުބެ މިހާރު މިތިބީ ބާރު ކެނޑިފަ. ތި ފެންނަނީ ވެސް ބައެއްގެ ވިސްނުން ހުރި ގޮތް. މިރަށުގަ މިހާރު ނެތެއްނު ރަނގަޅު އެއްކަމެއް ވެސް. ޑްރަގު، މާރާމާރީ، ވައްކަން. މިރަށުގެ ޒުވާނުން އެހެރަ ހަލާކުވަނީ. އެމީހުންނާ އިދިކޮޅު ވެއްޖެޔާމު އެމީހުންގެ އަނިޔާތަކުގެ ޝިކާރައަކަށް ވަނީ. ބޮޑުބެސް ގަބޫލުކުރަން ތި ވާހަކަ. މީގެ އަހަރުތަކެއް ކުރިން މިރަށު ރައްޔިތުންނަކީ ވަރަށް އެކުވެރިކޮށް އުޅުނު ބައެއް. އެކަކު އަނެކަކަށް އެހީތެރިވެ ދީގެން އުޅުނު ބައެއް. މި ދެތިން އަހަރު ތެރޭގަ އައި ބަދަލު ބަލާބަލަ. އެއް ފަސްގަނޑުގަ ތިބެ ނަފްރަތުން ފުރިފަ. މުޅި ރަށް ފަސާދަޔަށް މިދަނީ. ކީއް ކުރާނީ؟ މިވެސް ޕޮލިޓިކްސް ކޮއްކޮ. އައްފާލް، އާދެ. އާދެ، އާދެ. ތަންކޮޅެއް ލަސްވި. ރަށުތެރޭ ހަބަރުތައް ބަޔާން. މިތާ ދޯ ތީނީ. ބޮޑުބެ ގުޅާލި ޝާވިން ގުޅާފަ އަންނަ ވާހަކަ ބުނީމަ. ވާހަކަ އަޑުއަހާލަން ވާނު. ކޮން ވާހަކަ އަޑުއަހަން އޮންނާނީ؟ މަށަށް އެނގޭ އެހެންކަން ވާނީ. ކަލޭސް ޕޮލިހަށް ތި ހުރެވެނީ މައިތިރިވެގެން ހުންނާނެ. އެހެން ނޫންނަމަ ކަލޭސް ނުފެންނާނެ. މަށަށް އެނގޭތި. މަވެސް މިއަވަށު މީހެއް ވީމަ. މަށަށް ވަރަށް ކަޅިއެޅާ. އެހެންވީމަ، މަގޭ ސަލާމަތް މަ ހޯދަން ޖެހޭނެތާ. ބޮޑުބޭ، މިކަމަށް ދެން އެއްވެސް ހައްލެއް ނެތީތަ؟ ބޮޑުބޭސް ތިބޭނެތާ ގައިމު ވަރުވަރުގެ ރައްޓެހި ބޮޑެތި މީހުން. ކުރީގަ ތީ ބޮޑުކަތީބުކަން ކޮށްފަ ހުރި މީހެއް ވިއްޔަ. އަނެއްކާވެސް ތަންތަނަށް ގުޅާ މިކަމަށް ހައްލެއް ހޯދޭތޯ ބަލަން ވެއްޖެއެއްނު. ނުފެންނާނެ. ޕޮލިސް ސްޓޭޝަންގެ އިންޗާޖަކަށް އުޅޭ ޒަރީރު އެތާ އުޅޭހާ ދުވަހަކު ނުވާނެ ގޮތެއް. އެއީ ވިއްޔަ އެމީހުންގެ ބާރު ދޭ މީހަކީ. އެއީ އެވަށު މީހެއް. އެހެންވީމަ، އޭނަ ބަލާނެއްނު މީހުންނަށް. ޒަރީރު އެތާ ހުރިހާ ހިނދަކު ލާހިކެއް ނޫން އެއިން އެކަކުވެސް ހައްޔަރުކޮށްގެންނަކަށް. ފޮނިވެސް ކުއްތާއެކޭ. ބޮޑު ނޫންނާނެތަ އޭނަ ބަދަލު ކުރެވޭކަށް؟ ހިއެއް ނުވޭ. މިރަށު މީހެއްނު. ބައްޕާ، ތައްޔާރުވެއްޖެ ހިނގާ. އައްތެ، ސަޒަން ކޮންއިރަކު މިކޮޅަށް އައީ؟ މިއަދު ހެނދުނު ބޯޓު. މިހާރު އެއްކޮށް މިކޮޅަށް ބަދަލުވީ ދޯ ދަރިފުޅާ؟ އެއޯ، ކެނޑުނީތަ؟ މަ ހީކުރީ ބައްޕަ ދެކިލަން އައިސް އުޅެނީ ކަމަށް. ވަރަށް މަސައްކަތުން ގޮސް މިރަށު ސްކޫލަށް ބަދަލުކޮށްދީފި. ދެން މިކޮޅު ޓީޗަރަކަށް އުޅޭނީ. ތި ޖެހުނީ އަނެއްކާ އަނެއް ކަންތައް. ސުކޫލުވެސް އެ އަހަރުގަ. މަށަށް ދެރައީ މިކޮޅަށް ބަދަލުވީމަ. މީ އަހަރެން ބޭނުން ގޮތް. އެހެންނަސް ރަށުގަ މަސައްކަތް ކުރަން އަހަންނަށް ފަސޭހަވާނެ. އަހަންނަށް ބައްޕަ ބޭލޭނީ ވެސް މިތާ ހުރެގެންތާ. ދޯ ބައްޕާ؟ ފުލަށް ދާނެ ކަމެއް ނެތް. ހިނގާ ދަމާ. ހަލޯ، ކޮޕް. ތިހާ މީހަކު ހައްޔަރުކުރާ އެބަންޏާ މިރޭ 10 ޖަހާ ތައްޔާރުވޭ. ޑްރަގް އެއަވަށު. މިއޮތީ ނަމާ އެޑްރެސް. ހަނދާންކޮށް މިރޭ 10ގަ. ބާއި. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. ސުލްޠާން އެބައުޅޭތަ؟ މީ ކިހިނެއް ވީ؟ މިއޮތީ ސުލްޠާނާ ހަވާލު ކުރަން މީހަކު ދިން އެއްޗެއް. ކާކު؟ އަހަންނަކަށް ނޭނގެ ކާކުކަން. އަހަރެން ކައިރީ ބުނީ ސުލްޠާނާ ހަވާލު ކޮށްލާށޭ. މި ކާކު ދިން އެއްޗެއްހޭ؟ އޭ، ކާކުހޭ ދިނީ؟ މިގޮތުން ކިހިނެއް ވީހޭ؟ އައްފާ! ކިހިނެއް ވީ؟ އިކްވަސްތުނެގަ ރޯ މަހެއް ތެޅޭހެން ތެޅެނީ. އޭ އެއްކެ ސުލްޠާން ޑްރަގް މައްސަލައިގަ ގެންގޮއްސި. ކޮން ސުލްޠާން؟ އެއްކެ ދޮންސަންބެގޭ ބިއްދޮރުގެ އޭރިން ގޭ އެގޭ ގޮލާ. ތަންކޮޅެއް ނަޓުވާނެ ގޮލާ. އެގޮލާ ގެންގޮއްސި. އެއްކެ އައިނުއަޅާ ހުންނަ ކަލޭގެ ދޯ؟ އާ، އެކަމް އެގޮލާ އެ ހާދަ ރަނގަޅު ގޮލައެކޭ. ފަސްވަގުތު ނަމާދުކޮށް ނުލާ ރަނގަޅަށް އުޅެނީ. ކިހިނެއްވީ ކަމަކު އޮތީ؟ ނޭނގެ. ރެޑުކޮރޯ އަތުލައިގަތީ. ހިނގާބެ، ޕޮލިހާ ދިމާއަށް ދަމާ. އެގޮލާ މަންމަ ރޮއެ ރޮއެ ހަލާކުވެއްޖެ. ހިނގާ ތިކަން ވީގޮތެއް ބަލަން. ހިނގާ ދަމާ. ކޮބާތަ މައްސަލައެއް؟ ނުޖެހޭނަން އޭނަ ދޫނުކޮށްލަނީ. ކޮބާތަ އޭނަގެ މައްސަލައެއް؟ އޭނަ ގެންނަން ސަބަބެއް އޮންނަން ޖެހޭނު މިތަނަށް. ކިހިނެއް ވެގެން މިއުޅެނީ؟ ވެގެން މިއުޅޭ ގޮތަކީ އަހަރެން ވަރުން ޑްރަގް މައްސަލައެކޭ ކިޔާ ހައްޔަރުކުރި ސުލްޠާނަށް ވީގޮތެއް ބަލަން މީ. ވީގޮތެއް ތި އިނގޭށެއްނު. އިތުރަށް ދެން ކޯޗެއް އޮޅުންފިލުވަން ބޭނުންވަނީ؟ އޭނައަކީ އެކަހަލަ މީހެއް ނޫން. ތީ ކަލޭމެންގެ ރޭވުމެއް. އޭނަ ދޫކޮށްލާ. ދޫކޮށްލަން މީގެނީ މަށަށް ކަލޭމެންނަކަށް ނޫން. އޭނައަކީ އެވަރަށް ރަނގަޅު މީހެއް. އޭނަ އެކަހަލަ ކަމެއް ނުކުރާނެކަން އަހަރެމެން ޔަގީން ކޮށްދޭނަން. ކަލޭމެން ތީ ކޮން ބައެއް؟ ވައްކަމާ، ޑްރަގާ، މާރާމާރީގެ އެތައް ރިކޯޑްތައް އޮވޭ. ކަލޭމެން ދިން ޔަގީންކަމުގެ ތެރެއަށް އޭނަ ވެސް ވަނީ. މާނައަކީ ކަލޭމެން އޭނަ ނުކުރާނޭ ބުނެފިއްޔާ އެކަމެއް ކުރާނެ. އެއީ ކަލޭމެންނަކީ ކޮށްފަ ނުކުރަމޭ ބުނާ ބައެއް. ކަލޭމެން އެނގޭތަ ތިބުނާ ސުލްޠާން އަތުލީ އެއްޗިއްސާއެކު ސީދާ ރެޑް ހޭންޑުކޮށް. ސާފުވެއްޖެ؟ އެހެންތަ؟ ތީ ކަލޭމެންގެ ރޭވުންގަނޑެއް. އޭނަ ދޫނުކޮށްލަނީސް އަހަރުމެން މިތަނަކުން ނުވެސް ދާނަން، ގުޑާވެސް ނުލާނަން. މީކީ މަށާ ބެހޭ ކަމެއް ނޫން. މީ ކަލޭމެންގެ ސިއްރު. ކަލޭމެންނަށް ތިބެވޭނެ. އެހެންވެ ތިބޭ. އެކަމަކު ހަނދާން ކުރާ. އެއްވެސް މީހަކު މީގެ ތެރެއަށް ވަދެގެން ނުވާނެ. މި ރިވާޒަށް ކީއް ކުރެވޭނީ؟ ދެން ކާކު ހުރީ؟ ޝާވިން ދޯ މިގަޑީ ޑިއުޓީ؟ ޔެސް ސަރ. މިހާރުން ފެށިގެން ޝާވިން އޮފް. ދެން ޑިއުޓީއަށް ނިކުންނާނީ މާދަމާ ހަވީރު 4 ޖަހާ. އެއީ އަހަރެން ބޭނުމެއް ނޫން ބަންދުގަ އިންނަ އެއްވެސް މީހަކާ އެވަރުގެ އެއްވެސް މީހަކު ބައްދަލުކޮށް ވާހަކަ ދެކެވި ހަދާކަށް. އޯކޭ؟ ޔެސް. ނައްޓާ. އޭނަތަ މާރާމާރީ މައްސަލާގަ ހެކިބަސް ދޭން އެއްބަސްވީ؟ ކުރިން ކީއްވެ އެވާހަކަ ނުބުނީ؟ ނަން ހާމަނުކުރުމަށް އަންގާފަ ތިބީ. އެހެންވެ ނުބުނީ. އަނެއްކާ މަގޭ ފަރާތުން ލީކުވެއްޖެޔާ މަގޭ ވަޒީފާ ގެއްލިދާނެ. އެހެންވިޔަ ތީ އެއާތުން އެ ރޭވުމެއް. ޔަގީން ޒަރީރު ސުލްތާން ވާހަކަ އެމީހުން ގާތު ބުނާނެ. އެހެން ނޫންނަމަކާ ތިހާ ރޭވިގެން ތިކަމެއް ނުދާނެއްނު. މިއަވަށު މީހެއްވީމަ އޭގެ ބަދަލު އެ ހިފާލަނީ. މިހާރު އޭނަ ޚަބަރަކީ ކޮބާ؟ ހެނދުނު ބައްދަލު ކުރީ އޭނަ މަންމަޔާ. އަހަރެން މިއައީ ގެޔަށް ގޮސްފަ. އަދިވެސް ރޮނީ. ވަރަށް އަނިޔާކޮށް ހުރިކަމަށް ވަނީ. މަށަށް ހިޔެއް ނުވޭ ދެން އޭނަ އަވަހަކު ސަލާމަތް. ޒަރީރު ވަރަށް ބޯހުރެގެން ކުޅެނީ. އަފްޒަލް ބުނީ ޕޮލިސް ތެރެއިން އޭނަގެ ޚަބަރު ދާނެ. ދަރިފުޅު އިސްކޫލަށް ނުކުންނަން ޖެހެނީ ކޮން ދުވަހަކު؟ މާދަން ދާންޖެހޭ. އެކަމަކު މާދަނުން އަނެއްދުވަހު ރަސްމީކޮށް ނުކުންނަން އަންގާފަ އޮތީ. ކިހިނެއް ބައްޕާ؟ ހަމަ އަހާލީ. އެހެންވީމަ ދަރިފުޅު ލާޝާ ބަލާ މިކޮޅުން ކުއްޖަކު ދާނެ. ބައްޕާ، އަހަރެން މީ ކުޑަ ކުއްޖެއް ނޫނޭ. ދަރިފުޅު ބޮޑުކަން އެނގޭތީތާ ބައްޕަ މިހެން މި ބުނީ. ބޮޑުބެ، ޕޮލިސް ލޯންޗު އަތުވެއްޖެ އޭނަ ބަލަން. ލޯންޗު މި ޒޯނުގެ އިންސްޕެކްޓަރ ސާ. ބޮޑުބެ، މީ ރަނގަޅު ވަގުތެއް. ކޮންމެ ގޮތެއް ހަދާފަވެސް އޭނަ ބައްދަލު ކުރެވޭތޯ ބަލާ. ކޮންމެސް ރަނގަޅު ގޮތެއް ވެދާނެ. އަހަންނަށް އަޑުއިވިފައިވާ ގޮތުގަ އެއީ ވަރަށް ރަނގަޅު އޮފިސަރެއް. ކަލެއަށް ބޮޑުބެ އޭނައާ ބައްދަލުކޮށްލެވޭނެ ގޮތެއް ދާނެތަ؟ ހިޔެއް ނުވޭ. މިއަދު 4 ޖަހާއިރު ޑިއުޓީ ނިކުންނަން އަންގާފަ. ހިނގާ ބަނދަރަށް. ފުރާން އަންނަންދެން އެތާ ތިބޭނެ. އޭރަށް ދިމާވާނެ. ހާދަ ލަހެއްވެއްޖެ ދޯ. ބޮޑުބެ އޭނަ ނިކުންނަ. ހައި ކުދި މަޑުކޮށްލަ މިތާ އިނގޭ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަޅުގަނޑަށް ކިޔަނީ ނަސީމް. މީ މިރަށު ވަރަށް ގިނަ ބަޔަކު އިޙްތިރާމާ ލޯބި ލިބުނުވާ ބޭފުޅެއް، ކުރީގެ ބޮޑު ކަތީބު. އަޅުގަނޑުމެން ނަމުން ބޮޑުބެ. ބޮޑުބެ ކިހިނެއްތަ؟ ރަނގަޅު. އެކަމު ރަނގަޅެއް ނޫން. ކުޑަކޮށް ރަނގަޅު. އަޅުގަނޑަށް ކުޑަކުޑަ 3 މިނެޓްގެ ފުރުސަތެއް ދެވިދާނެތަ؟ ވާހަކައެއް ނަންގަނެލަން ވެގެން. ކުރިއަށް ގެންދަވާ. އެކަހެރިވެލަން ބޭނުންވަނީ. ކޮޅު ދުރަށް. ދޭ، ގެންގޮސް އޭނަ އަރުވާ. ކީއްވެތަ ރަނގަޅުވާނެ؟ ކީއްވެ ފާ ރަނގަޅުވާނެ؟ ތީ މީގެ ކުރިން އަޅުގަނޑަށް ލިބިފައިވާ މައުލޫމާތުތަކެއް. ތިކަންތައް ހައްލުކުރަން އަޅުގަނޑު ފަރާތުން ވެވެން ހުރިހާ އެހީއެއް ވެދެވިދާނެ. އަޅުގަނޑަށް އިތުބާރު ކުރައްވާ. ނަންބަރު ނޯޓު ކޮށްލަންވާނެ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މަރުޙަބާ. ފޯނަށް ޖަވާބު ނުދެއްވިޔާ މެސެޖް ކޮށްލާތި. އިނގޭތަ؟ ޒަރީރު، އާދެބަ، އާދެބަ. އިށީނދެބަ، އިށީނދެބަ. މިއަދު އެ ބޮޑުމީހާޔާ ބޮޑުބެޔާ މާ ވަރުގަދަ ވާހަކަ ދައްކާތީ އަޑުއެހިން. އަނެއްކާ ކޮން ވާހަކައެއްތަ؟ ނޭނގެ. އަނެއްކާ ކަލޭމެންގެ ވާހަކަ ދޯ؟ ވެދާނެ ތިހެން ވެސް. އެކަމަކު، އިރެއްގަ ބޮޑުމެންގެ ބާރެއް އޮތަސް މިހާރު އެ ޗިޕުގެ އެދާނީ ހަމަ ވަޔަށް އަރައިގެން. އެކަމަކު އެ ސޮރާ ދޭތެރޭ ކަންތައް ކުރިގޮތް މަށެއް އެހާ ހިތްހަމައެއް ނުޖެހޭ. އެއީ ވަރަށް ނިކަމެތި ސޮރެއް ވިއްޔަ. ކުޑަކޮށް ނަޓުވެސް ވާނެ. ނަސީލާ ދޭ ދޫކޮށްލިނަމަ މާ ރަނގަޅުވީހެން. ޒަރީރު މެ މާ ބޮޑުވަރު އޭތި އަރުވާލަނީ. ކީއްކުރާނީ؟ ރެޑުކޮށް ހިފި. އޭގަ މަ ކީއްކުރާނީ؟ އޭ ކަޔާ މިދަ ކަމެއް. އެހޭ. މިހާރު ތިދަނީ މާ މައްޗަށް. ކަލޭވެސް ކޮފީއެއް ބޯން ބޭނުމިއްޔާ އާދެ ދާން. މި ގައުމުގެ ހާލަތު ހުސް ގުނބޯ. ވަތަން އެދޭ ގޮތަށް ދަމާށޭ ހެޔޮ ހިތުން މިޒާނު. އޭ، ކަލޭ ހަމަ ޖައްސާ މަ މި ދަނީ. އޯކޭ. މި އަހަރެން ހަމަ ހުރިހާ ކަމެއް. މީހަކު ބޭނުމަކީ އަނެއް. މިރަ އުފަންދުވަސްތަ؟ އަހަރުމެންގެ ޕްލޭން ކާމިޔާބުވީނު. އެހެންވެ ދޭ ކެއުމަކީ. ކޮބާ ޒަރީރު؟ މިރޭ ނާންނަނީތަ؟ އާ، ހަމަ ނާންނަނީ. އުރުސް ދިޔަ ދޯ؟ ހަލޯ ސޯޕް. މިރޭ އަހަރުމެންނާ. އަހަރެން ޕާޓީއެއް ނުކުރާނަން. އޯކޭ. އެކަމަކު ބިލް އަހަރެން. ކަނޑޭ. އަހަރެން މަނިކުފާނު ބޭނުން އެއްޗެއް ދީދީ. އެއްޗެއް ބޭނުންވަނީ؟ ހަމަ އެންއެސް ބޯ ކޮފީ. އެބަ ފޮނުވާލީ. އާ، އޯކޭ. ކޮބާ ކިހިނެއް ސްކޫލްގެ ފުރަތަމަ ދުވަސް؟ އޯކޭ، ވަރަށް ސަޅި. ކިހިނެއް މިއަދު މާ އަވަހަށް ނުކުތީ ތި؟ މިއަދު މި ކުޑަކޮށް ބަލާލަން. މާދަމާ ރަސްމީކޮށް ނުކުންނަން ޖެހޭ. މިހާރު އޯކޭ އެކަމަކު ފަހުން ތީގެ ބަލާރިކަން ޖެހޭނެ. ބަލާރިކަން ޖެހޭކަން ޖެހޭ. ކީކޭ ތިބުނީ؟ ތިޔޮން އަންނަނީ ބަލާރި. ވާވް! ހާދަ ރީތި ކުއްޖެކޭ. ހީވަނީ ހަމަ ޕަރީއެއްހެން. އެންމެ ބުނި އެތިވެސް ހަނދާން ނެތި. އޭ! ކާކު މޭ ޕަރީގެ ފެންޖެހީ؟ އެކަކުވެސް ނެތް. ތީ މިރަށު ކުއްޖެއް. ކަލެއަކީ؟ އަދި މާ ރީތި. ހާދަ ސެކްސީ އަޑެކޭ. އޭ ފްރެންޑު. ކަލޭ މާ ދެ ޅަވީމަ ނޭނގޭނެ އިނގޭ. މީ މިރަށު ބޮޑު ކަތީބު އަންހެން ދަރި. މިރަށު ސްކޫލް ޓީޗަރަކަށް އައިސް އުޅެނީ. ބޮޑު ކަތީބު؟ ކަލޭމެން އެކަށި އިނގޭތަ މިރަށުގަ ބޮޑު ކަތީބެއް ހުންނަކަން؟ ނޭނގެ. އެކަކަށްވެސް ނޭނގެ. މިރަށު ކީއްކުރާ ބޮޑު ކަތީބެއް؟ ތިހެން ބުންޏަކަސް ނޭނގޭނެ ބްރަދާ. ބޮޑު ކަތީބާ، ކުޑަ ކަތީބާ، މެދު ކަތީބާ، ތުއްތު ކަތީބާ. ދެން މިއާ ޖެހުނު ކަތީބުގެ ޒަމާނެއް ނޫނޭ ބްރަދާ މީކީ. ބޮޑުބޭ ބުންނަ ފަހަރެއްގަ އަހަންނަށް އެނގުނަސް ބުނަން ވާހަކައެއް. ހާދަ ރީތި ކުއްޖެކޭ އިނގޭ. އަހަންނަށް ހަމަ އަލަށް މި ފެނުނީ. އަހަރެން ވެސް ގަބޫލު ކުރަން ތިހާ ރީތި ކުއްޖެއް ގަޔަށް ޗަކަ ޖަހައިގެން ނުވާނެކަން. އެކަމަކު މިއަށް ކުށްވެރިކީ އަހަންނެއް ނޫން. ޗަހަގަނޑު. އެ ޗަހަގަނޑަށް އޭގެ އަދަބު ލިބެންޖެހޭ. ބްރަދާ. ދޭ ފެންގޮޅި ހިފައިގެން. އަދަބު ދިނީ. ދެން ނުކިރާނެ ފެން. އޭގަ އަދަބު އަހަރެން މި ދިނީ. އޭ، އަވަސްކޮށްބެ. މި ތާގަނޑު ނުބައިކަމުން ތާގަނޑު ފެންދޭ. އަހަރެން ރަނގަޅަކަމުން އަހަރެން ފެންވަރުވާދެނީ. ނޫނު ހަނދު ފާޅުވީހެން ހީވޭ ޗަކަތެރޭ. ނޫނު ހަނދު ފާޅުވީހެން ހީވޭ ޗަކަތެރޭ. ކޮން ނަމެއްތަ ކިޔަނީ؟ ނުބުނާނަން. ބޮޑީގާޑު ބުނާނަން. އޭނަ ދޭނެ އަހަންނަށް ޖަވާބު. ކޮން ނަމެއްތަ މަންޖެ ކިޔަނީ؟ ކިޔޭ ފާޑަކަށް ތި ބަލަނީ؟ ކާކު؟ ކާކުހޭ؟ ނާބެމެން. އާދެ މަށާއެކީ. އައްފާދު. އައްފާދު އެތަނަށް ނުދާށޭ. މަ ބުނަން ނުދާށޭ. ކަލެއާ މަށާ އެއްވެސް މީހަކު ބޭނުމެއް ނޫން. އޭ، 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 އޭ. ކޮންކަމެއް؟ ހަ؟ ވައްދަވާ ޒަރީރު ސޯ، އަޅުގަނޑުމެން ހަދާލާފަ އެއްގޮތް. އަޅުގަނޑުމެންގެ އަވާރަށް އައިސް، އަވަރުގަ ތިއްބާ ތަޅާގަތީ އަޅުގަނޑުމެންގެ އަގަ ބަލާލާ. ބޭބެ، ބޭބެ ނާބިޔަކާ ހަދާފަ އެއްގޮތް. ވައްދަވާ ޒަރީރު ސޯ، އަޅުގަނޑުގެ ބެކްބޯނުގެ ދުވަސް ދުވާޔާ. އެންމެ އަޅުގަނޑަށް ދަރިއަކު ލިބޭނެ ކަމެއް. ކީއްކުރަން މިވަރަށް އަރަން ތިއުޅެނީ؟ އެ؟ މާރާމާރީ ހިންގުމުގެ ކުށަށް ކަލޭ ހައްޔަރު ކުރެވިދާނެ. ކަލޭ ފެންނަ އަހަރުމެން ކުރެއް ކުރީމަތަ؟ ތިތިބާ އަތުން ކުރެއް ކުރީމަ ކަލެއަކަށް ނުފެނޭ ދޯ؟ އަހަރެން މިރަށު މަގެއްގެ މަތިން ހިނގާވެސް އެ ކުރޭ. މީހަކާ ވާހަކަ ދައްކާވެސް އެ ކުރޭ. މީހަކާ ދެ ބަލާވެސް އެ ކުރޭ. ތީތަ އިންސާފަކީ؟ ކަލޭ ތިއޮންނަނީ އެ އަތުންގެ ދަށުވެފަ. އެ އަތުން ދިނިއްޔާ ކައިގެން. މާދަމާވެސް އެ އަތުން ކަލެއާ އިދިކޮޅު ވެއްޖާ ކަލޭ ޖެހޭނީ ނުކުންނަން. ނާށިގަނޑު ހިފައިގެން ސަލާން ޖަހަން. ދެން ހެޔޮ ހުއްޓާޔާ. އިތުރަށް ކަލޭ ދެން އެންމެ ބަހެއް ބުންޏަސް އިންސާފަކީ ކޮބާކަން މަ އަންގާލާނަން ކަލެއަށް. ކޯޗެއް ބަލަން ތި ހުންނަނީ؟ ކަޅި ތިރިއަށް. ކަޅި ތިރިއަށް. ކަޅި ތިރިއަށް. އޭ! ކަލޭ މަގޭ އަމުރަށް ނުކިޔަމަންތެރިވަނީތަ؟ ކަލޭ ފުލުހެއްގެ އަމުރަށް ނުކިޔަމަންތެރިވަނީތަ؟ ތިކަމުގެ އަދަބު ވަރަށް ބޮޑުވާނެ އިނގޭ. ކަލޭ މިތަނަށް އަހަރެން ހުރިކަމުގެ ސާބިތެއް ކަލޭ ދެއްކޭނެތަ؟ ކަލޭގެ ނަސީބު ތި މިތަނަށް ކަލޭ ޔުނީފޯމްގަ އައިކަން. އެހެންނޫނަމަ ކުޅި ދައްކާލީމުސް. އަހަރެމެން ތި ޔުނީފޯމަށް ވަރަށް އިޙްތިރާމް ކުރަން. އެއީ ޖަނަވާރަކު ލާފަ ހުރި ކަމުގަ ވިޔަސް. މި ޔުނީފޯމްތަ ކަލޭ މައްސަލައަކީ؟ މައްސަލައަކީ މި ޔުނީފޯމް ދޯ؟ އެހެންނު؟ ހިފައްޓާ. މައްސަލައަކީ މި ޔުނީފޯމެއްނު؟ މަޑުކުރޭ. މި ޔުނީފޯމް އެހެންނު؟ މި ޔުނީފޯމެއްނު މައްސަލައަކީ؟ މިހިރީމަ. ދެން އާދެބެ. އާދެބެ. މޮޔަވީ! މޮޔަވީ! ކަލޭމެން ކޯޗެއް ބަލަން ތިބީ؟ އާ؟ ކޮން ހިންޏެއް ތި ގަޅަނީ؟ އޭ ޒަރީރު ސޯ، އޭ! މަރުވާން ދަނީ މޮޔަވީތަ ކަލޭ؟ ބުނާ ވާހަކައެއް ނެތް. ދެން ޖެހޭނެ ވަރަށް ވިސްނާގެން އުޅެން. ކޮންމެ ފަދަ ވަގުތަކުވެސް ލަނޑެއް ދީފާނެ. އެމީހުން ހިތުހުރިހާ އެއްޗެއް ނެހެދޭނެ. މީގެ ކުރިން އަހަރެމެން މައިތިރިވެގެން ތިބޭތީ ފާޑަށް ހިތްތެޅެނީ. ހަމަ ފުއްޕާލީ މައިތިރިވީނު. ތީ ކޮއްކޮމެން ހަމަ ހީވާ އެއްޗެއް. އެމީހުން ކުޅޭނެ އަބަދުވެސް އެއްކުޅި ކުރިއަށް. ތިވީގޮތުން ދެން މަށަށް ހީވަނީ މަށަށް ވަރަށް އުނދަގޫ ބޮޑުވާނެ. މިއަދު އެއްގޮތަކަސް މަށާ ވާހަކައެއް ނުދައްކާ. ހުންނަނީވެސް ވަރަށް ފާޑަކަށް. ތީ ބުނީމޭ ހަނދާންވޭ. ބޮޑުބެ އެއްދުވަހު ގުޅި ރީޖަންގެ ކޮމާންޑަރަށް. ނަސީބަކުން ހުސްކޮށް އިން ވަގުތަކަށް ގުޅުނީ. ވަރަށް ގިނަ ވާހަކަ ދެއްކެވި. ވަރަށް ގިނަ އެއްޗެއް ކިޔާދިން. ބުނި ވަރަށް އަވަހަށް ގޮތެއް ނިންމާނެ ވާހަކަ. ސުލްތާންގެ ވާހަކަ ނާންތަ؟ ނޯ. އެ ވާހަކަވެސް އެހެން. އޭނަސް ގަބޫލުކުރޭ ސުލްތާނަކީ އެފާޑު ކުއްޖެއް ނޫންކަން. އޭނަގެ ހަށިގަނޑުންނާ އަދި އަމަލުން ވެސް އެފާޑުގެ އެއްވެސް ސިފައެއް އަދި އަމަލެއް ވެސް ނުފެންނަ ކަމަށް ބުނި. އިތުރަށް ތަހުގީގު ކުރުމަށް ވަރަށް އަވަހަށް ރަށަށް ގެންނާނެ ވާހަކަވެސް ބުނި. ތިވީ ހާދަ ރަނގަޅު ގޮތެކޭ ދޯ. ތި ޒަރީރު މިރަށުގަ ހުރިހާ ހިނދަކު އެއްވެސް ތަހުގީގެއް ނީނގާނެ. އޭނަ ވެގެން ވަންޏާ ބަލާނީ ގޮޅިއަކަށް ފެއްތޭތޯ. ދެން ވަގުތުވެސް ބަލާނީ. ދަރިފުޅު ނުވޭތަ މީހަކާ އިންނާކަށް؟ ބައްޕަ ކުއްލިއަކަށް ކޮން ވާހަކައެއް ތި ފެށީ؟ ހަމަ އަހާލީ. މީހަކު ހޯދާފަ ހުރިއްޔާ އަވަހަށް އިންނާށޭ ބުނަން ވެގެން. ބައްޕަ ތިވަނީ އަހަރެން މީހަކާ ނުއިނދެގެންތަ؟ ނާ، އޭރުންތާ އިސްކޫލުން ކެނޑިގެން ފިރިމީހާގެ ހިދުމަތުގަ ގޭގަ ހުންނާނެ. އަޅެ ނޫންތަ؟ ނުލާހިކު ވަރުން މިކޮޅަށް މި ބަދަލުވެވުނީ. ކިހިނެއް ތިކަން ކުރާނީ؟ އެހެން ނޫނަސް މީހަކާ އިނަކަސް ސްކޫލަކުން ނުކެނޑޭނަ. އަންހެން ކުއްޖަކާ ފިރިހެން ކުއްޖަކާ ދެމެދު ވަރަށް ތަފާތު ބޮޑުވާނެ ދަރިފުޅާ. އަންހެން ކުއްޖެއްގެ އިއްޒަތާ އަބުރު މާ ބޮޑުވާނެ ފިރިހެން ކުއްޖަކަށްވުރެ. އަންހެން ކުއްޖެއްގެ މައްޗަށް މައިންބަފައިންގެ ބޮލުގަ އެޅިފައިވާ ޒިންމާވެސް މާ ބޮޑުވާނެ. ދަރިފުޅަށް ދެރަ ނިކަމެތި ގޮތެއް ވާތަން ދެކޭކަށް ބައްޕައަކަށް ހަމަ ގައިމުވެސް ނުކެރޭނެ. އެކަމަކު، ދަރިފުޅުގެ އުފާތަކަށް ހުރަސްއަޅާ މީހަކަށް ބައްޕަ ވާކަށް ނެތި. ދަރިފުޅަށް އެނގޭނެ. އެ ދިޔައީ ދެރަވެގެން. އަހަރެން މިގޮތުގަ ހުރިހާ ހިނދަކު އެމީހުންނަކަށް ސައުސަންއަކަށް އެއްވެސް ގެއްލުމެއް ނުލިބޭނެ. ދެން އަހަރެން ދާނެ ސައުސަން ބަލާ ލާން ވެސް. އަޅެ އަހަންނަށް އޭނައާއެއްކޮށް ދެވޭނަމަ. ހާދަ ރީއްޗޭ. ހާދަ ނަލައޭ. ބޮޑުބެ ޖެހޭ ދެން އެހާ ރީތި ކުއްޖަކު ހަދަން. އެހާ ރަނގަޅަށް އަތްބާނަން ޖެހެނީ ޕީސް ހަދަން. އަހަރެން ބޭނުންވާ ކަމެއް ކުރާކަށް އަހަރެން ނުޖެހޭނެ މީގަ ބައިބުޑަށް ވެއްޓޭކަށް. އަހަރެން ބޭނުންވާ ކަމެއް އަހަރެން ގަދަކަމުން ވެސް ކުރާނަން. ފޯނެއް އެބަ. ފޯނެއް؟ ހަލޯ. އާ، ކީކޭ؟ އެބަހުރި. ކިޔާސެ ބޭނުމީ؟ 10,000 ރުފިޔާ އެއްޗެއްސޭ. އެހެން ވިއްޔާ ކައޭ އާދޭ މިއަވަށަށް. މިއަވަށަށް އައިސްގެން ކައޭގަ ޖަހާނެ މީހަކު ނޫންނާނެ. މީހަކު އެއްޗެކޭ ބުނެފިއްޔާމު ކައޭ ބުނޭ ނާބެ ފޮނުވައިގެނޭ. ކައޭ ތީ އަހަރެންގެ ޕާޓްނަރު. މިހާރު 11 ޖެހީ. އެހެންމަ ކައޭ އާދޭ 11 ބަޔަށް ފަޅުގެ ބިއްދަށަށް. ދޯކައެއް ނުދެއްޗޭ. ދޯކައެއް ދީފިއްޔާމު ފުނޑާލާނަން. އާ، އޯކޭ، ކަޓް. އެއްކަ ޖިނައްޕެ 10,000 ރުފިޔާގެ އެއްޗެއް ބޭނުމޭނު. ހާދަ ދާރިއެކޭ ދޯ. ތާ ހޯދާ އުޅޭ އެއްޗެއް އަނެއްކާ ތާކުން ވައްކަން ގަޅާއި ކަންނޭނގެ ދޯ. އޮރޭ މިރޭ އާމެ ގޮދާ ހޭ އަރުވާނެ. އެޔޯ؟ މައި ބުނިނު ހޭ އަރުވާނަމޭ. އެހާ ލާރި ލިބި ލިބި ހުއްޓާ. ވަޖީބެ، މަގޭ ރޭވުން މާ މޮޅުވާނެ. މަގޭ ކަނާތުން ކުރާ ކަންތައް ވާތަށް ވެސް ނޭނގެ. ޑްރަގް ޑީލް ކުރަނީތަ؟ ކޮން އަޅުގަނޑެއް ނޫނޭ ކިޔާކަށް؟ ކަލޭ ގޮތްކުޑަކަމުންނޭ ކަލޭ މިރަށަށް އައިސް ޑްރަގް ޑީލް ކުރަނީ. ގެންދޭ. ކިހާވަރެއް؟ ކެމުޑިވަރު 5. ހިނގާ އަތިރިމަގުން ދާން. ރަށުތެރެއިން ގޮއްސިޔާ ގުރޫޕް ދިމާކޮށްފާނެ. އޮހޮ. އެހެންލާފަ ދާނީ. އެނގިދާނެ މިއަދު ވާނެ ގޮތެއް. އިންތިޒާރުގަ މިހިރީ. ގެއަށް ދާން. މަނަވެ އަތުގަ ބީހިލަން. ރީތީގެ ތިލަ މަސި ފެންނަ ރީތި ސޫރައެއް ހިތަށް ލިބޭ ދިރުން. ކީއްވެ ތި ޖެހީ؟ މި ޖެހީ ކަލޭ އަހަރުންގެ އަވަށަށް އަރާ މަގޭ ގަޔަށް ފަޔަށް ބޮލަށް އަރަން ފެށީމަ. ހަ؟ އެނގިއްޖެތަ؟ މިހުނަތު މިއުޅެނީ. ސައުސަން، އަހަރެން ވަރަށް ބޮޑަށް ސޮރީ. މި ޖެހުނު ގާގަނޑެއް، މި ގާގަނޑު އަޅާ ވެއްޓުނީއޭ. ސައުސަން އެނގޭނު އަހަރެން ގަސްތު ނުކުރާނެ އެކަހަލަ ކަމެއް. ސައުސަން. އޭ. ބާ. ހާދަ ވަރަކަށް ތަޅަމުން ތިދަނީ. ތި ވެއްޓިދާނެ. ވެއްޓޭ އެއްޗެއް ނަގާކަށްނުތަ ތި ހުންނަނީ. އައްސަލާމު ޢަލައިކުމް. ޕޮލިސް ސްޓޭޝަން. ސަރ، އާދެ، މަނިކް. ސަރ. ދެބަ ޒަރީރު ސަރ އަންގާލަން. ރީޖަނަލް ކޮމާންޑަރގެ ފޯނެއް. ސަރ، ރީޖަނަލް ކޮމާންޑަރ ފޯނެއް. އައްސަލާމު ޢަލައިކުމް. ކީކޭތޯ މިއަދޭތޯ؟ ނޫން، ނޫން، އަޅުގަނޑަށް އެނގިފައެއް ނެތް. ލައްބަ.